ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. తెలుగు అక్షరము లే, లేకి కావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ కే ఈ ఇల్కే ఈ విధంగా రాయాలి. లేకి కావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్కేఈ ఇల్కే ఈ విధంగా రాయాలి. అలాగే లే అక్షరము ఈ అక్షరానికి ఒత్తు కావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ కే హెచ్ ఈ ఇల్కే ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు కావత్తు రాసాం కాబట్టి కే పక్కన హెచ్ రాయాలి. ఇది సాధారణ కావత్తు అంటే మామూలు కావత్తు కాబట్టి కే పక్కన హెచ్ రాయము. ఒత్తు కావత్తు రాస్తే కే పక్కన హెచ్ని రాయాలి. అలాగే లే ఈ అక్షరానికి గావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ జీ ఈ ఇల్గే ఇలా రాయాలి. లేకి గావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఎల్జీఈ ఇల్గే ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లే అక్షరము ఈ అక్షరానికి ఒత్తు గావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ జీ హెచ్ ఈ ఇల్ఘే ఇలా రాయాలి. ఇక్కడ ఒత్తు గావత్తు రాసాం కాబట్టి జీ పక్కన హెచ్ని రాయాలి. అలాగే లే అక్షరము ఈ అక్షరానికి చావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ జీ ఎల్ సిహెచ్ఈ ఎల్సిహెచ్ఈ ఇల్చే ఇలా రాయాలి. అలాగే లే అక్షరము ఈ అక్షరానికి ఒత్తు చావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ సిహెచ్ ఈ ఇల్చే ఇలా రాయాలి. ఇక్కడ లేకి చావత్తు లేకి ఒత్తు చావత్తు ఈ రెండింటికి కూడా ఇంగ్లీష్లో ఎల్సిహెచ్ఈ అని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లే అక్షరము ఈ అక్షరానికి జావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ జే ఈ ఇల్జే ఈ విధంగా రాయాలి. లేకి జావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్జేఈ ఇల్జే ఈ విధంగా రాయాలి. అలాగే లే అక్షరము ఈ అక్షరానికి ఒత్తు జావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ జే హెచ్ ఈ ఇల్జే ఇలా రాయాలి. జే ఇక్కడ ఒత్తు జావత్తు రాసాం కాబట్టి జే పక్కన హెచ్ని రాయాలి. అలాగే లే అక్షరము ఈ అక్షరానికి టావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ టీ ఈ ఇల్టే ఈ విధంగా రాయాలి. లేకి టావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్టీఈ ఇల్టే ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లే అక్షరము ఈ అక్షరానికి ఒత్తు టావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ టీ హెచ్ ఈ ఇల్టే ఈ విధంగా రాయాలి.
ఇక్కడ ఒత్తు టా ఒత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. అలాగే లే అక్షరము, ఈ అక్షరానికి డా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ డి ఈ డే ఇలా రాయాలి. ఇక్కడ లేకి డా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్డిఈ డే ఈ విధంగా రాయాలి. అలాగే లే అక్షరము, ఈ అక్షరానికి ఒత్తు డా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ డి హెచ్ ఈ డే ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు డా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లే అక్షరము, ఈ అక్షరానికి అణా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ ఎన్ ఈ నే ఈ విధంగా రాయాలి. లేకి అణా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ఎన్ఈ నే ఈ విధంగా రాయాలి. లే అక్షరము, ఈ అక్షరానికి తా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ టీ ఈ తే ఇలా రాయాలి. లేకి తా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్టీఈ తే ఈ విధంగా రాయాలి. లే అక్షరము, ఈ అక్షరానికి ఒత్తు తా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ టీ హెచ్ ఈ తే ఇలా రాయాలి. ఇక్కడ ఒత్తు తా ఒత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లే అక్షరము, ఈ అక్షరానికి దా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ డి ఈ దే ఇలా రాయాలి. లేకి దా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్డిఈ దే ఇలా రాయాలి. అలాగే లే అక్షరము, ఈ అక్షరానికి ఒత్తు దా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ డి హెచ్ ఈ దే ఇలా రాయాలి. ఇక్కడ ఒత్తు దా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. అలాగే లే అక్షరము, ఈ అక్షరానికి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ ఎన్ ఈ నే ఇలా రాయాలి. లేకి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ఎన్ఈ నే ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లే అక్షరము, ఈ అక్షరానికి పా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ పి ఈ పే ఈ విధంగా రాయాలి. లే అక్షరము, ఈ అక్షరానికి ఒత్తు పా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ పి హెచ్ ఈ పే ఈ విధంగా రాయాలి. ఇక్కడ లేకి ఒత్తు పా ఒత్తు రాసాం కాబట్టి పి పక్కన హెచ్ని రాయాలి. అలాగే లే అక్షరము, ఈ అక్షరానికి బా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ బి ఈ బే ఈ విధంగా రాయాలి. లేకి బా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్బిఈ బే ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లే అక్షరము, ఈ అక్షరానికి
ఒత్తు బావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ బి హెచ్ ఈ ల్భే ఇలా రాయాలి. ఇక్కడ ఒత్తు బావొత్తు రాసాం కాబట్టి బి పక్కన హెచ్ని రాయాలి. అలాగే లే అక్షరము ఈ అక్షరానికి మావొత్తు ఈ విధంగా రాయాలి. లేదా లే అక్షరానికి మావొత్తు ఈ విధంగా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ ఎం ఈ ఇల్మే ఈ విధంగా రాయాలి. లేకి మావొత్తు ఇలా రాయాలి. లేదా లేకి మావొత్తు ఈ విధంగా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ఎంఈ ఇల్మే ఈ విధంగా రాయాలి. అలాగే లే అక్షరము ఈ అక్షరానికి యావత్తు ఇలా రాయాలి. ల్యే ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ వై ఈ ల్యే ఈ విధంగా రాయాలి. లేకి యావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్వైఈ ల్యే ఇలా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లే అక్షరము ఈ అక్షరానికి లావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ ఆర్ ఈ ఇల్రే ఈ విధంగా రాయాలి. లేకి రావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ఆర్ఈ ఇల్రే ఈ విధంగా రాయాలి. అలాగే లే అక్షరము ఈ అక్షరానికి లావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ ఎల్ ఈ లే ఈ విధంగా రాయాలి. కొంచెం గట్టిగా ఒత్తి పలకాలి. లేకి లావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ఎల్ఈ లే ఈ విధంగా రాయాలి. అలాగే లే అక్షరము ఈ అక్షరానికి వావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ వి ఈ ల్వే లేదా ఎల్ డబ్ల్యూ ఈ ల్వే ఈ విధంగా కూడా రాయవచ్చును. లేకి వావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్విఈ ల్వే అలాగే ఈ విధంగా కూడా రాయవచ్చును. ఎల్డబ్ల్యూఈ ల్వే. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. లే అక్షరము ఈ అక్షరానికి సావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ ఎస్ ఈ ల్సే ఈ విధంగా రాయాలి. లేకి సావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ఎస్ఈ ఎల్సే ఈ విధంగా రాయాలి. లే అక్షరము ఈ అక్షరానికి షావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ ఎస్ హెచ్ ఈ ల్షే ఇలా రాయాలి. లే అక్షరము ఈ అక్షరానికి శావత్తు అంటే శనివారం అంటాం కదా, ఆ యొక్క శావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ ఎస్ హెచ్ ఈ ల్షే ఈ విధంగా రాయాలి. ఇక్కడ లేకి షావత్తు లేకి శావత్తు ఈ రెండింటికి కూడా ఇంగ్లీష్లో ఎల్ఎస్హెచ్ఈ అని రాయవచ్చును.